అందుకే కాంగ్రెస్ పార్టీ ధర్నా చౌక్లో ధర్నా చేస్తామంటే ఈరోజు ప్రభుత్వం తిరస్కరించినమని చెప్పి వేలాది మంది మా పార్టీ కార్యకర్తలను నాయకులను సర్పంచులను అక్రమ నిర్బంధాలకు పాల్పడ్డారు. హౌస్ అరెస్ట్లు అన్నారు. ఇంట్లో నుంచి బయటకు వెళ్తే మధ్యాహ్నం ఎత్తుకొచ్చి ఈరోజు బొల్లారం పోలీస్ స్టేషన్లో నిర్బంధించిన రాత్రి అయినా వందలాది మంది కార్యకర్తలు ఇక్కడ నిరసన తెలుపుతుంటే ఈ రాత్రి సమయంలో ఇడిచిపెడతామంటున్నారు. కొన్ని పోలీస్ స్టేషన్లలో మా కాంగ్రెస్ నాయకులను తీసుకెళ్లి అక్కడ అధికారులు దురుసుగా వ్యవహరించి ప్రవర్తిస్తున్నారు. నేను పోలీసు ఉన్నత అధికారులకు నేను విజ్ఞప్తి చేస్తున్నా, ఇది మంచి పద్ధతి కాదు. ఎల్లకాలం చంద్రశేఖరరావు ఉండడు. చంద్రశేఖరరావు గారి కాలం చెల్లిపోయింది. ఇంకా 5-6 నెలలు ఉంటాడు. మీరు మాత్రం ఆ తర్వాత కూడా ఉద్యోగాలు చేయాల్సి ఉంటుంది. అది గుర్తుపెట్టుకోండి. దురుసుగా వ్యవహరించే వాళ్ళను, నియమ నిబంధనలు ఉల్లంఘించి వ్యవహరించే అధికారులను తప్పకుండా గుర్తుపెట్టుకుంటాం. చట్ట పరిధిలో వాళ్ళకి ఏ విధంగా జవాబు చెప్పాలనో కాంగ్రెస్ పార్టీకి తెలుసు.